యుగాంతం గురించి చాలామంది చాలా రకాలుగా చెప్పారు. పాశ్చాత్య దేశాల్లో బాబా వాంగా జ్యోతిష్యాన్ని ఎక్కువ మంది నమ్ముతారు. మన భారతదేశంలో ఇలా చెప్పేవాళ్ళు చాలామందే ఉన్నారు. తెలుగులో బ్రహ్మగారి జ్ఞానం ఉండనే ఉంది. ఇవన్నీ కొంతమంది నమ్ముతారు, కొంతమంది నమ్మరు. అయితే న్యూటన్ లాంటి శాస్త్రవేత్తలు ఇలాంటివి చెబితే అప్పటి వరకు నమ్మని వాళ్ళు కూడా నమ్ముతారు. ఎందుకంటే ప్రపంచం మెచ్చిన సైంటిస్ట్ ఐజాక్ న్యూటన్ ఆయన చేసిన ప్రతిపాదనలపైనే ప్రస్తుతం సైన్స్ అంతా నడుస్తోంది. అలాంటి వ్యక్తి భూమి అంతం గురించి చెప్పారు. అదే ఇప్పుడు హాట్ టాపిక్ అయింది. "2060లో ఈ భూమి అంతమైపోతుందా? 1704వ సంవత్సరంలో ప్రముఖ శాస్త్రవేత్త న్యూటన్ ఈ విషయాన్నే ప్రస్తావించారు. బైబిల్లో ఉన్న సంకేతాలు, అంకెలకు తన సైన్స్ పరిజ్ఞానాన్ని జోడించి న్యూటన్ ఈ ప్రతిపాదన చేశారు. ఇప్పటి వరకు ఎన్నో సైన్స్ ఆవిష్కరణలకి న్యూటన్ సిద్ధాంతాలే మూలం. మరి ఇది కూడా నిజమవుతుందా? 2060కి భూమి అంతమవుతుందా? ఐజాక్ న్యూటన్ 300 సంవత్సరాల క్రితం రాసిన ఒక ఉత్కంఠభరితమైన లేఖలో ప్రపంచ ముగింపు గురించి ప్రస్తావించారు. చెట్టుపై నుంచి కింద పడిన యాపిల్ ద్వారా గురుత్వాకర్షణ సిద్ధాంతాన్ని కనుగొన్న ఈ ప్రఖ్యాత భౌతిక శాస్త్రవేత్త ప్రపంచం 2060లో తన ఉనికిని కోల్పోతుందని 1704లో రాసిన కొన్ని పత్రాల్లో పేర్కొన్నారు. అయితే ఇక్కడ చిన్న విషయాన్ని గమనించాలి. న్యూటన్ తన పేపర్స్లో అంతం అనే పదాన్ని వాడలేదు, ఆయన రీసెట్ అనే పదాన్ని వాడారు. అంటే ఆయన దృష్టిలో ఈ భూగోళం మరొకసారి స్టార్ట్ అవుతుందని అర్థం. సామాన్య జనం మాత్రం దీన్ని భూమి అంతంగా చెబుతున్నారు. ఈ రెండింటి మధ్య తేడా ఏంటనేది ఇంకెవ్వరూ పసిగట్టలేదు. మరో ఆశ్చర్యకరమైన విషయం ఏంటంటే భూమి అలా రీస్టార్ట్ అయిన తర్వాత క్రీస్తు మరొకసారి జన్మిస్తాడని, దేవుళ్ళు భూమిపై అడుగు పెడతారని కూడా ఆయన అన్నారు. న్యూటన్ లాంటి సైంటిస్టులే ఈ మాటలు అనడం కాస్త ఆశ్చర్యమే. మరో 1000 సంవత్సరాలు భూమిని ముందు నడిపించే వీళ్ళంతా కలిసి బాటలు వేస్తారని న్యూటన్ రాసుకొచ్చారు. హాలిఫాక్స్ యూనివర్సిటీ ప్రొఫెసర్ అయిన స్టీఫెన్ డి స్నోబెలెన్ ప్రకారం స్వతహాగా క్రీస్తు భక్తులైన న్యూటన్ బుక్ ఆఫ్ డానియల్లో పేర్కొన్న తేదీలను ఉపయోగించి ప్రపంచం అంతమయ్యే రోజును లెక్కించారట. న్యూటన్ జీవన విధానంపై పూర్తి స్థాయిలో పరిశోధనలు చేసిన స్నోబెలెన్ న్యూటన్ కేవలం సైంటిస్ట్ మాత్రమే కాదని, అంతకు మించి తత్వవేత్త అని చెప్పుకొచ్చారు. సాధారణ జనం ఆచార వ్యవహారాల్ని, దైవాన్ని, సైన్స్ని వేరువేరుగా చూస్తారని, న్యూటన్ మాత్రం ఎప్పుడూ మతపరమైన అంశాల్ని, సైన్స్ను వేరు చేసి చూడలేదన్నారు. ఆయన చేసిన ఎన్నో ఆవిష్కరణలకి బైబిల్ మూలమనే విషయాన్ని గుర్తు చేసుకున్న స్నోబెలెన్ ఆ లెక్కను చూసుకుంటే యుగాంతంపై ఆయన వెల్లడించిన 2060 అనే సంవత్సరం కూడా నిజమయ్యే అవకాశాలే ఎక్కువగా ఉన్నాయన్నారు. పైగా 30 రోజుల్ని ఒక నెలగా, 365 రోజుల్ని ఒక సంవత్సరంగా లెక్కించి మరి న్యూటన్ లెక్కగట్టారు. బైబిల్లో అన్ని ప్రొటెస్టెంట్ వివరణ, బైబిల్ చరిత్రను అనుసరించిన సంఘటనలు, మరీ ముఖ్యంగా ఆర్మగెడాన్ యుద్ధం ఆధారంగా న్యూటన్ ఈ అంచనాల్ని రూపొందించారు. క్రీస్తు శకం 800 సంవత్సరంలో రోమన్ సామ్రాజ్యం మొదలైంది. అక్కడి నుంచి 1260 సంవత్సరాల తర్వాత ఈ భూమి రీస్టార్ట్ అవుతుందని న్యూటన్ చెప్పారు. అంటే అది సరిగ్గా 2060 సంవత్సరం అన్నమాట. ఇంతకుముందు చెప్పుకున్నట్టు బాబా వాంగా, నోస్ట్రాడమస్ లాంటి చాలామంది జ్యోతిష్యులు ప్రపంచాంతానికి సంబంధించి అంచనాలు చెప్పారు. కానీ శాస్త్రవేత్తల్లో ఇలాంటి అంచనాలు వెల్లడించిన ఒకే ఒక్క సైంటిస్ట్ న్యూటన్ మాత్రమే. ఈ వీడియో కనుక మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. అలాగే పక్కనే ఉన్న బెల్ ఐకాన్ని క్లిక్ చేయండి.